মেম্বার ডাইরেক্ট নিবা। ভালা আছো? আমি আর তোমার খবর যাইয়া। হয় নি? ও। কিতা লাগে? ও যে, ওগুন চা পান খাইবি, না? ও, মেম্বার দেখো, ওখান থেকে মারা। আচ্ছা, ঠিক আছে, গান পাইমু। দেখছো নি, মেম্বারর পিএসএ টেকা লইলিছে, আমি আমার ঘটকরে কওয়া লাগবো। ও ঘটক সাব, হুনি যাও। কিতা রে ভাতিজা, কিতা? মেম্বারর যে পিএস যেগু, আচ্ছা। ও গিয়ে মেম্বার দে মুলাকাত, পিএসর লগে মুলাকাত করে শুয়েলে, আচ্ছা। টেকা 500 দিয়া তারা ওটা ইয়ে করে। দেখরায় নি, হালার মেম্বার, হালার মেম্বার কিরে আমি ফোন দেই। আমারে কয়, "ইতা তো তোমার সারা রং।" আমি কইলাম, "বুঝার চেষ্টা করো মেম্বার সাব।" বুঝেও না মেম্বারে। আজ যাই আমি চেয়ারম্যান, আমার ও বুড়া কি বয়স, আমি 144টা ভাতিজা তোমার দেখা, 144টা আমি বিয়া করাই দিলাম, কোনোদিন ইতা অভিযোগ আমার নাই। তুমি ওখান মেম্বার সাবর লগে কড়া অইয়া মাতি, মেম্বার সাবে ইতা তোমার ইয়ে না, স্যার গুড়ার। মেম্বার, আমি তো মেম্বার ইখান জানি নি বেটা ভাতিজা, তুই এবলা আমারে কইছো, তাই যাই চেয়ারম্যানর গেছে, তার মেম্বারি। আমরা ভোট দিছি রে, আমরা ভোট দিছি তারে। তুমি কড়া অইয়া মাতি। আমরা ভোট দিছি, আয়, আয়, যাই আমরা। বলতে ভালা আছো? ও, জুয়েল, কিতা খবর? ভালা আছো? ওই, তোমার বাস এই অপেক্ষা করি আর। তোমার লাগাল হইতাম করি। আচ্ছা। কি হইছে? মেম্বারর ডাইন হাতে টেকা লাগে দিছে। ও বিচার ওখানে আর কি। ওখানটা আপনারা জেলা বিচারটা আমি টেকা কত দিছিলা? টেকা দিছি আমি বা কাছে দিছি। দিছো? দিছি। 5000 মতো দিছি। আচ্ছা। আচ্ছা, অইবো, আমরা বিকালে তো বিচার। আমরা সারা যাইমু, গিয়া ওখান জেলা সভা। আসসালামু আলাইকুম চেয়ারম্যান সাব, ভালা আছইন নি? আপনারে পাইছি, বড় খুশি অইছি রে বা। আমার একটা ওই যে বিচার, ওটা মেম্বারে বড় লঞ্চনা দিল আমার লাগিয়া, বুঝছইন নি? ওই মেম্বারর গেছে বিচার এগু দিছিলাম আর তার পিএস এগু দিয়া টেকা খায় আর আমার বিপক্ষে মাতে। আমি ফোন দেওয়ার বাদে আমার ফোন ইয়ে করে না, বুঝছো নি চেয়ারম্যান সাব, ওখানটা তুমি দেখে দিতে পারো না। ইনশাআল্লাহ তোমার আপনারে পাইছি, বড় খুশি অইছি আমি। ওই শুয়ে মেম্বার তো আপনার মানুষ। বিচারর লাগি আমারে লঞ্চনা করাই লইয়া। তান মানুষের এটা বিভ্রান্তি করে দিতে লাগবে। তো তোমারে দেখে দিন বিকালে। ইনশাআল্লাহ। ফোন করবো আমি, খুশি অইছি। খুশি অইছি, ঘটক খুশি অইছি। যাও, কিতা খবর সবর তোমার? হ্যাঁ, ভালা। মেম্বার সাব। কিতা? ওটা মাসুমার লাগি ট্যাবলেট এগু খাইবো। এই বেটা মাতিস না, আলার আলার হারামজাদা, উয়া ফুয়া, এগুলা চল তো কোনো চল, চল, কিতা, এবলা দেশ বাবু মানুষ, মানুষ চললে চলে। ইয়ো অইছে কিতা? বিচার যেখান আছিল নি আমার গেছে। জি, জি। এত এবলা আর আমার গেছে রইছে না, বিচার গেছে চেয়ারম্যান গেছে। জি। এত অভিযোগ দিয়া আমার উপরে যে তুমি কিতা তুড়াতুড়ি লইছিলা, এবলা কিতা বিচার দিলে চেয়ারম্যানর গেছে, এবলা যে চেয়ারম্যানর গেছে বিচার লইয়া যাওয়া লাগে। এখন চেয়ারম্যানর বিচার কথা চলো, আমরা একবার যাই অন্য কথা যাই। আচ্ছা, ভাই, তো নকল বিচারি খান চালাল যায় নি, ওই যে, ইয়োর। ইয়ো, এটা তো দেখা যায় সব আইছেন নকল। ইয়া বিচার চালাই দেউন না কিতা? ও, তুমি শুরু করো চাই। তারা কিলা কিতা? বিষয় আসো, কও চাই কি? এখন তোমার বিষয় আসো, কও চাই কিলা কিতা? ওটা খবর নেবো তোমার। চেয়ারম্যান সাব রে, চেয়ারম্যান সাব রে আমি কই? আমি সৌদি আছি। সৌদি আরব। 3 বছর হওয়ার বাদে ঘটক সাবে লাম্বার উপর কিতা করিয়া নিছে। আচ্ছা। নেওয়ার বাদে খালি কল দে। এক কইনা বেটি আছে। লন্ডনিয়া পরিবারও। কেন নিয়ে আমি তো বলে, আমি মাদ্রাস কাম করি। সারাদিন মনে করো বাংলার 20,000 খাই। কিন্তু লন্ডনি পরিবারের উপরে আমি যাই কি সুখী হয়েছি। ওই হিসাবে মানে টেকা 1000, 2000, 3000 করিয়া সিঁড়ি সিঁড়িয়া তার লাগি মানে টেকা 2 লাখ আমি দিছি। জি, 2 লাখ টেকা আমি দিছি। লাস্টে আমি ধরা খাইয়া আছি। এখন ধরা খাইয়া আছি, বুঝছো? এখন আমার বিয়াও নাই, হ্যাঁ। আমি ব্যবসাও করতাম পারি না, আমার টেকাও নাই। এখন বিয়া তো নাই নাই, আমার টেকাটাও মারি খাইতো। ওখানতে আপনারা দিলা, মেম্বার চেয়ারম্যান আসুন, ওখানতে আপনারা দেখিয়ে দিতাম। কিলা পাইমু না পাইমু। তাই দায়ভারি কর্তা। আচ্ছা, তোমার অন্য শেষ নি? আমার শেষ। তাই দায়ভারি কর্তা, আমার টেকা মারি চেয়ারম্যান সাহেব দেখরা কিলা কিতা। বেটার তো বক্তব্য জবানবন্দি হুনছো। এবলা আমরা তো একবার দরকার নাই নি, ঘটক লাগি তুলা মাতাইতাম। হয়, অবশ্যই, বিষয়টা ঘটকর লগে। তে এবার আপনে মাতাউক্কা, ঘটক সাহেব যেহেতু আছইন। আচ্ছা, মাসুম ঘটক। আপনার তো কিছু সুনাম আমরা পাইছি, আপনে আমরা এলাকার এক পরিচিত মানুষ। দীর্ঘদিন থাকি বিয়া শাদী করাইরা, অনেক বিয়া শাদী। এই আমরার বাইগনা যে গরিব মানুষটার তুমি টেকাগুলা নিয়া, আপনে বুঝিয়ার না আপনার পেটর ভিতরে কিতা, আপনে কিলা কিতা করলা। আর তার বিষয়টা বিয়া শাদী ছিল না, হে হঠাৎ করে ধরা খাইয়া আইছে। এখন তারে কিলা কিতা করা যায়, তার টেকাটা কিলা পায় বা বিয়া শাদী এখন দেওয়া যায়, এর ব্যবস্থা কিলা নেওয়া যায়? কও চাই তোমার বক্তব্যটা। আসসালামু আলাইকুম চেয়ারম্যান সাহেব, আর ইনো তো আছইন মেম্বার সাহেব, বুঝছইন না? আর সোহেলে যেলা কইছইন, তাইন সৌদিত আছলা, ঠিক আছে। তাইন আমার লাগি কইছইন, মাসো তাইন 2-2.5 লাখ টেকা দিতে। তাইন আমার লাগি ফোন দিছইন, তাইন যে কইছইন, তানরে আমি ফোন দিছি আর আমি তান লগে বুঝাইছি কেনে। তাইন আমার লাগি কইলা, তাইন এখন বিয়া করতা। এখন তো কইনা বেটি দেখি আইতাম তানরে, আর তাইন 2-2.5 লাখ টেকা মাসো দিতে কথা, লন্ডনির ফুড়ি অইতো, নাইলে আমেরিকার ফুড়ি। আমি তানে কইলাম, "দেখো, ইটার বা খরচ, লন্ডনি, মানষর বাড়িত যদি যাই, গাড়ি আনি পয়লা দিতে। ইটা তুমি আমার লাগি দিও না, ইটা তুমি তো 2-2.5 লাখ রুজি করতায়, দেখো বাবা।" তাইন কইলা, "না রে বা, তুমি বউত বিয়া দি দেরা না।" আপনারা ইন্তর দুয়াই, ওই যে 147টা দেখাইছে, ওগুতা ফাইল দিয়া, তুমি দেখবা, আমার ইয়েটাই না। 147টা বিয়া করাইছে। 147টা বিয়া, আর ওই সোহেল তাইন এবলা হিনো মনে হয় তান মাদ্রার কাম করছইন, 10-20 হাজার মাসে পাইছে। আর তাইন হনো থাকি আমার লাগি লন্ডনির বাড়িত দেইন, আর তাইন যেগুন দেইন, 5000 দেইন, তে আমার পকেট থাকি 2000 করিয়া 7000 খরচ অয়। যাই হোক, ওটা করিয়া তাইন তো কইছইন, দাবি দিছইন 2 লাখ টেকার মতো। হয়তো 2 লাখ থাকি কিছু কম অইবো না, বেশ অইতে পারে, ঠিক আছে, তাইন দিছইন কিছু কিছু টেকা, 2000, 3000, 5000। তাই বলি আমি তান টেকা দিয়া মনে অয় না আমি নিয়া মাছ এগো খাইছি, বুঝছইন? তাইন আমার লাগি লন্ডনি কইন, ইনো গিয়া মাতি আমি, মাতিয়া তারা তথ্য তথ্য লুয়া তাইন, যেছা তো ফুড়ি বাগনি তার বিয়াত তথ্য তথ্য লুয়া তাইন। আইয়া হুনইন তান কুন্তা নাই, রুজি করইন মাসো 20 হাজার। ওটার বাবে ভাব তাইন তো মানে বিদেশ থাকি তান আইলা এবলা মনে করো। আইছইন এবলা তান কুন্তা নাই, তাইন জিরো। এবলা আইয়া চাইতরা আমার লগে দরবার লাগে, যদি কিছু টেকা পাইতে তাইন চলো। তান এবলা কুন্তা নাই, আর তাইন এবলা আইয়া দরবার লাগাইয়া চাইতরা যদি 2 লাখ যদি 50 হাজার টেকা পাইতে চলো। ইখান যদি তাইন আমার লাগি ওলাও কইতা দে, আল্লাহর শুকরিয়া তোমার জন্য দিয়া গোটে কি করি আমি মোটামুটি আমার একটা আছে, না, না, না। তাইন যদি বিয়া করার উদ্দেশ্য অইতা, তাইন আমারে কইতা যদি বিয়া দিতাম, আমার খরচের লেগে না, কইনা জীবন আছে। আচ্ছা, তো তোমার নো শেষ নাই কথা? এটা ও, ঠান্ডা তুমি রাখো। চেয়ারম্যান সাহেব। মেম্বার সাহেব, আপনে অখন মাতুক্কা, হুনলায় তো আসল বিষয়, সোহেলরে হুনলায়, মাসুমরে হুনলায়। তাহলে মেম্বার আমি আপনারে কই চেয়ারম্যান সাহেব, আমি তো উপরে তো আইছি, বিচার তো অইলেও আমার কাছে আছে। আর আমি তো এবলা বিচার ইখান করাত লাগিয়া আমার বেইজ্জতি বুকুর উপরে আইছে, আর দুনিয়ায় গাঁওত খালি আমার বদনাম গঠন হয়। খালি আমি তার, আমার পিএসএ ঘুষ খাই। চেয়ারম্যান সাহেব, দম লও, অভিযোগ, অভিযোগ, অভিযোগ আমি মানি না, আমি তানরে মানি না। আমি কাইল এখান তোমারে কইছিলাম না নি। আমার ওগে দেখছে, তুই কস না, 500 টেকা কিলা দিল, কিতা না, কস না বেটা, কস না। কিতা আছে বা তুমি? আসসালামু আলাইকুম। আমি দেখছি যে সোহেলে, আর তোমার যে পিএস যে তখন দিও ভাই, আমি বলছি তাই হাত উঠা তুলিয়া টেকা। এই বেটা, আল্লাহর হাল্লা, মাথা মারছই নি? তা এমনি ইটা দিলা, ইটা মানি না, মানি না। ইটা মাত্র বিচারর মাত মাতো। বিচারর মাত মাতো, ইটা বাদ দাও। তাইলে আমরা মেম্বার বানাইছিলাম। ঘুষ খাইয়া আমরা তাই আমার মনে হয় চেয়ারম্যান সাহেব, পয়সা লাগে। চেয়ারম্যান সাহেব, ওটা আপনি মাতিয়া রায়, একটা রায় দিয়া দিলেন। আচ্ছা, হুনো, আমরা ইনো এই একটা টেকা দিছে কিনা আমি জানি। ভাগনা সোহেলও ইনো আছইন, আমরার ঘটক মাসুমও আছইন, মেম্বার সাহেবও আছইন, ও আমার প্রবীণ আর মুরব্বী মুনির বেটা, ও PS T S লাগাইয়া সব মিলাইয়া বাবু আছইন। বিষয় অইছে, পুরা লেনদেন তাইন করছে। জি, জি। লেনদেনটা সঠিক। লেনদেন সঠিক। জি। আমি তো স্বীকার। বাদী বিবাদী দুইও স্বীকার। দুইও স্বীকার। এখন তাইনে দিছইন ইতা তান বেলা কিছু খরচ অই গেছে। খরচ অইয়া ই টেকা তো এখন তান গেছে আর রইছে না। আর তার বিয়া অখান তো জরুর। হয়, হয়, বিয়া এখান তো জরুর। এও এখন নিশ্চয়ই আইছে যখন বিদেশ থাকি, তে তারে কিছু একটা ব্যবসা বাণিজ্য করতে পারের না, বা কোনো কাম কাজো যাইতে পারের না, হিসাবে ঘরো একা রান্ধিয়া খার, তারে কইনা এগু চাইয়া আমরা হকলে মিলিয়া, আর বড় দায় দায়িত্ব অখান মাসুমরে দিলে মেম্বার ওলা নাই নি? হয়। যে নরম সরম চাইয়া এগু অখান তাইন করউক্কা, কারণ আনিয়া মানুষ তারে কিন্তু বিয়া অসহায়। আমরা যে সহযোগিতা লাগে, হকল আছি বা, ওলা নাই নি? জি, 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 জি। আমি তো কইলি কিন্তু ওলা করা লাগবে। আমার এক কথা মাসুম কিতা বা ওলা, তুমি তো খুশ আছো? চেয়ারম্যান সাহেব, আপনে তো যেখানো কইবা, আমি তো মানিয়া নিতে হইব, বুঝছেন? আর আপনে কইছেন ইকা, আমিও খুশি ইকা। আর আমি ই লাইনো আছি, আর আমার আতো ফুড়ি এগু আছে, খুব সুন্দরও ফুড়ি, মালিক যত আতো কাজও করা লোন, গরিবর ফুড়ি এগু, অসুবিধা নাই। গরিবরই হোক, তানরে আমি ই দায়িত্ব তুমি লাগতো না। আশা করা যায় তুমি তাইলে খালি মজলিস খানো বইবা। আচ্ছা, হুনো। আর সারা আমি তুলে নিই ইনশাআল্লাহ। তুমি সময় বেশ নিও না, মানুষ যখন বিদেশি মানুষ আবার কোনোবায় যাইতো। ও, এটাও গরিব মানুষ তো যাওয়া লাগবে, হিসাবে তারে নরম সরম চাইয়া কিছুদিনের ভিতরে আমরা সহযোগিতা করমু। আর ইটা অত উচ্চ না চাইয়া আগে লন্ডনে তাইন লুভর আশায় পড়িয়া ইটা সবটা নষ্ট করি লইছইন। এখন যেলা তাইন কোনো সুরতে বউ আনিয়া আমরা দিতাম পারি। মানছি, চেয়ারম্যান সাহেব মানছি, তাইন কেন আমারে কইলতা যদি আমার ও বুড়া কি বয়স কেন? এই বয়সে আমার এইটা মত তোমার মত আছে নিবা, সুহেল সাহেব? তুমি কষ্ট পাইছো কেন? আর কান্দিও না। এটা তুমি বাদ দিলে আমরা তাই না, খুশ হইতে আমরা ওই যে রায় খান চেয়ারম্যান সাহেব বানাইছিল, কেন তুমি সন্তুষ্ট হন? ও বা সুহেল সাহেব। আব্বা, কিছু টেকা কুড়ি লাগাই দিন। না, টেকা টুকা করতে না, তোমারে তাই না, খুশি না, আমরা আর আমরা আছি কাম করতে কেন, তে আমারে দিয়া দিতা। আমরা আছি কেন? আমরা আমরা মেম্বার চেয়ারম্যান বইয়া মিলিয়া আমরা লইয়া তোমার কাছে চাই আর কথা তুমি মানিলে রে বার, আমরা কথা শেষ করে উঠি যাই। বিয়া শাদী তো একলা করা যায় না। আপনারা তো আমরা আছি তো। আর আমরা চেয়ারম্যান সাহেব রায় বানাই লইছইন, আর আমরা তোমার লগে থাকমু, তাইন বেটি এগু আনিয়া দিতা, তান করছে, আর ওখানটা তুমি মানিলে, আর আমরা কথা শেষ করে উঠি যাই। আচ্ছা, তে আর চেয়ারম্যান সাহেব, অনো রইল, তুমি তাইন যেহেতু কইছো, আর আমার কাছে আছে। ফুড়ির নাম লতা, তাইর মার নাম জিঙ্গা। ফখরুল, তারা আতখান মিলাই দিলে আমার মনে কিন্তু আনিও না। ওই না, তো চাইয়া তুমি দেন তারা কম দিলে দিতে জিনিসটা সুন্দর করে দিলে রে বাবা। ওই যে, বাদ দিল। ওটা তো শেষ। তেরো নং শেষ আমরা, কিতা উঠো, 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 উঠো।